비가 내리는 가을 아침, 시골 마을의 한옥 집안들의 하얀 상복 깃발이 바람에 나부끼고 있었다. 리솔은 문밖에서 서 있었다. 발밑에 진흙탕이 그녀의 검은 한복 자락을 적시고 있었지만 그녀는 움직이지 않았다. 안에서 울음소리가 새어나왔다. 할머니의 장례식. 가족 모두가 모여들었지만 그녀는 없었다. 아니, 그녀는 여기 있었지만 그 안으로 들어갈 수 없었다. 빈 관이 그 자리에 놓여 있었다. 할머니의 유골은 이미 화장되어 작은 항아리에 담겨 가족의 제단으로 옮겨졌지만 관은 비어 있었다. 그 빈 공간이 리솔에게 속삭이는 듯 했다. 너는 여기 없어. 너는 우리 가족이 아니야? 소라, 들어오지 마. 내가 여기 있으면 할머니가 편히 가지 못할 거야. 어머니의 목소리가 문틈으로 흘러나왔다. 리솔은 이를 악물었다. 27살의 그녀에게 이 말은 이미 익숙했다. 서울에서 자란 그녀는 이 시골 마을, 경상도의 작은 읍내로 돌아올 때마다 이 무게를 느꼈다. 할머니는 그녀의 유일한 피난처였다. 어린 시절, 아버지의 엄격한 가르침과 어머니의 침묵 속에서 할머니의 무릎 위에서만 리솔은 자유로웠다. 할머니는 그녀의 손을 잡고 속삭이곤 했다. 소라, 세상은 내가 원하는 대로 살아도 되오. 할미는 내 편이야. 하지만 이제 할머니는 갔다. 그리고 가족은 그녀를 배제했다. 리솔의 비밀, 그녀가 여자와 사랑에 빠진다는 사실이 드러난 지 반년이 지났다. 그날 집에서 어머니가 리린의 사진을 발견한 후 모든 것이 무너졌다. 이게 뭐야? 내가 미쳤어? 우리 집안 망신이야. 아버지의 고함이 아직도 귓가에 맴돌았다. 리솔은 그날 집을 나왔다. 서울로, 리린의 품으로. 리린. 그 이름만으로도 리솔의 가슴이 저렸다. 그들은 2해 전 홍대 거리의 작은 카페에서 만났다. 리린은 제빵사였다. 그녀의 손은 항상 밀가루 냄새로 물들어 있었고 웃을 때 눈가에 주름이 잡혔다. 29살의 리린은 제주에서 올라온 이방인이었다. 소라, 내 눈빛이 좋아. 마치 바다처럼 깊어. 리린의 첫말이었다. 그 후 그들은 매일 밤 전화로 속을 털어놓았다. 리솔은 회사에서 상사의 괴롭힘을, 리린은 가족의 기대를. 그들의 사랑은 조용히 피어났다. 한강변에서 손을 잡고 산책할 때 리린이 속삭이던 사랑해 라는 말은 리솔에게 세상의 모든 상처를 치유해주는 듯 했다. 하지만 한국의 사회는 그 사랑을 용납하지 않았다. 리솔의 가족은 전통적인 상류층이었다. 아버지는 대기업 임원, 어머니는 교회 집사, 그들에게 동성애는 서구의 병폐였다. 할머니만이 달랐다. 그녀는 젊은 시절, 전쟁의 상처 속에서 홀로 아이를 키웠다. 사랑은 사랑이야, 소라. 남자든 여자든 마음이 가는 대로. 할머니의 말은 리솔의 유일한 버팀목이었다. 그래서 리솔은 할머니의 병상에서조차 리린의 손을 숨기지 않았다. 할머니는 미소 지었다. 린이 좋은 아이네. 내가 행복하면 할미도 행복해. 장례식 당일, 리솔은 혼자 마을로 왔다. 리린은 같이 가자고 했지만 리솔은 거절했다. 이건 내 싸움이야. 버스에서 내리며 그녀는 결심했다. 할머니를 보내기 위해 가족 앞에 서겠다고. 하지만 문 앞에서 멈췄다. 사촌 누나가 그녀를 보더니 눈살을 찌푸렸다. 소리. 왜 왔어? 엄마가 말했어? 들어오지 말라고. 리솔의 목이 메었다. 할머니를 마지막으로 봐야 해. 누나의 대답은 차가웠다. 할머니는 이미 갔어. 그리고 너 때문에 가족이 얼마나 고통받았는지 알아? 빈 관이 리솔의 눈에 들어왔다. 가족들이 울며 절을 하는 가운데 그 빈 공간은 리솔의 빈자리를 상징하는 듯 했다. 그녀는 무릎을 꿇고 앉았다. 비가 그녀의 뺨을 타고 흘렀다. 할머니, 왜 저를 버리셨어요? 속으로 중얼거렸다. 그 순간 관 속에서 할머니의 목소리가 들리는 듯 했다. 소라, 내가 가족이야.
진짜 가족은 혈육이 아니야. 리솔은 일어났다. 문을 밀고 안으로 들어갔다. 가족들의 시선이 쏟아졌다. 아버지가 소리쳤다. 나가. 내가 여기 있을 자격 없어. 어머니는 울면서 고개를 저었다. 소라, 제발. 우리 집안을 생각해요. 하지만 리솔은 움직이지 않았다. 그녀는 관 앞으로 다가갔다. 빈 관에 손을 얹었다. 할머니, 제가 왔어요. 사랑해요. 그 말에 방 안이 조용해졌다. 누군가 흐느꼈다. 사촌 동생이었다. 16살 아이가 리솔의 손을 잡았다. 언니. 미안해. 그날 밤, 리솔은 마을 여관에서 홀로 앉아 있었다. 전화가 울렸다. 리린이었다. 소라, 괜찮아. 리솔의 눈물이 터졌다. 리나. 할머니가 갔어? 그리고 나도. 가족에서 지워졌어. 리린의 목소리는 부드러웠다. 내가 내 가족이야. 영원히 이 그 말에 리솔은 미소 지었다. 하지만 마음 한구석에 불안이 스멀스멀 피어났다. 이 사랑이 지속될 수 있을까? 한국의 차가운 겨울이 다가오고 있었다. 서울로 돌아온 리솔은 일상에 파묻혔다. 작은 아파트, 출퇴근하는 지하철, 사무실의 모니터. 하지만 할머니의 장례식은 그녀의 마음에 깊은 상처를 남겼다. 매일 밤 꿈에서 빈 관이 나타났다. 가족들의 시선이 그녀를 짓누르는 꿈. 리린은 그런 리솔을 안아주었다. 소라, 잊어버려. 우리는 우리만의 삶을 살아. 리린의 따뜻한 품은 리솔의 유일한 안식처였다. 그들은 주말에 한강공원으로 갔다. 가을 단풍이 물든 산책로를 걸으며 리린이 손수 만든 김밥을 나눠 먹었다. 제주 스타일이야. 엄마가 가르쳐준 거. 리린의 미소는 리솔을 녹였다. 리린의 가족은 그녀를 받아들였다. 제주 시골에서 자란 리린의 어머니는 딸의 사랑을 자연스럽게 받아들였다. 사랑은 하느님의 선물이야. 내가 행복하면 그걸로 됐어. 그 말은 리솔에게 부러움을 자아냈다. 왜 자신의 가족은 그럴 수 없을까? 리솔의 회사 생활은 녹록지 않았다. 마케팅 팀에서 일하는 그녀는 상사의 눈치를 봐야 했다. 솔씨, 요즘 표정이 안 좋아. 남자친구랑 싸웠어. 동료들의 농담이 리솔의 가슴을 아프게 했다. 그녀는 웃으며 대답했다. 아니요, 그냥 피곤해서요. 하지만 속으로는 외로웠다. 한국 사회의 보수적인 시선이 그녀를 옥죄었다. 뉴스에서 동성애자에 대한 논란이 터질 때마다 리솔은 창밖을 보며 한숨을 쉬었다. 리나, 우리가 결혼할 수 있을까? 리린은 그녀의 손을 꼭 쥐었다. 할 수 있어? 언젠가. 겨울이 왔다. 크리스마스 이브, 그들은 명동의 카페에서 데이트를 했다. 눈이 내리는 거리를 보며 리린이 선물을 꺼냈다. 은반지의 작은 상자. 소라, 이건 우리 약속이야. 법이 없어도 우리 마음은 영원해. 리솔의 눈에 눈물이 고였다. 그녀는 반지를 끼고 리린을 끌어안았다. 그 밤, 그들은 리솔의 아파트로 돌아와 서로의 몸을 탐닉했다. 부드러운 키스, 속삭이는 사랑 고백. 리나, 너 없인 못 살아. 리린의 손길은 리솔의 상처를 어루만졌다. 그들의 사랑은 뜨겁고 깊었다. 한국의 추운 겨울 속에서 피어나는 불꽃처럼. 하지만 평화는 오래가지 않았다. 새해가 밝자 리솔의 사촌 누나로부터 전화가 왔다. 소라, 집에 와. 아버지가. 아프듯 리솔의 심장이 덜컥 내려앉았다. 아버지의 병. 그녀는 망설였다. 장례식 이후 가족과의 연락은 끊겼다. 하지만 피는 물보다 진하다. 리솔은 리린에게 말했다. 가봐야 할 것 같아. 리린은 걱정스레 고개를 끄덕였다. 조심해. 그리고 솔직히 말해. 내 감정을. 경상도로 내려간 리솔은 집 문 앞에서 주저했다. 어머니가 문을 열었다.
소라의 어머니의 눈은 붉었다. 아버지는 침대에 누워 있었다. 위암 말기. 의사가 준 시간은 3달. 리솔은 아버지의 손을 잡았다. 아버지는 그녀를 보더니 시선을 피했다. 왜 왔어? 내가. 그 때문에 리솔의 가슴이 찢어졌다. 아빠, 제가 잘못한 거 없어요? 저는 그냥 사랑하는 거예요. 아버지는 한숨을 쉬었다. 우리 집안은 그런 걸 용납 못해. 내가 정상적으로 살면 용서할게. 그 말은 리솔을 무너뜨렸다. 그녀는 병원 복도에서 울었다. 어머니가 다가왔다. 소라, 내 아버지 마음이 아파. 내가 그 여자랑 헤어지면. 리솔은 고개를 저었다. 엄마, 그건 못해요. 리리는 제 인생이에요. 어머니의 눈물이 흘렀다. 그럼 가족을 포기하는 거야? 서울로 돌아온 리솔은 리린에게 모든 걸 털어놓았다. 리리는 그녀를 안고 속삭였다. 소라, 선택은 내 거야. 하지만 나도 포기 안 할게. 그들의 키스는 더 절박해졌다. 하지만 리솔의 마음은 갈등으로 가득 찼다. 가족과 사랑 사이에서 그녀는 어떻게 선택할까? 며칠 후 충격적인 소식이 왔다. 사촌 누나가 리린의 카페를 찾아와 소란을 피웠다. 내가 소리를 꼬드긴 거지? 우리 가족을 망치는 년. 리린은 당황했지만 침착하게 대응했다. 소리는 제 사랑이에요. 당신들이 이해 못해도 우리는 행복해요. 하지만 그 사건은 소문으로 퍼졌다. 리솔의 회사 동료들이 그녀를 이상하게 쳐다보았다. 솔씨, 그 소문 진짜야? 리솔은 이를 악물었다. 반년 전의 고통이 다시 시작되었다. 봄이 왔다. 벚꽃이 서울거리를 물들였지만 리솔의 마음은 여전히 겨울이었다. 아버지의 병세는 악화되었고 가족의 압박은 더 세졌다. 어머니의 전화는 매일 왔다. 소라, 집에 와서 아버지 보살펴. 내가 그만두면 다 용서할게. 리솔은 전화를 끊을 때마다 리린을 안고 울었다. 리나, 왜 나만 이렇게 힘들어? 리린은 그녀의 등을 토닥였다. 우리는 강해. 한국 사회가 변할 거야. 천천히. 그들은 작은 여행을 떠났다. 제주도로. 리린의 고향. 바다를 보며 리솔은 처음으로 자유를 느꼈다. 여기서 살까? 리린은 웃었다. 좋아. 우리만의 집을 지어요. 그들은 해변에서 손을 잡고 걸었다. 제주의 바람은 리솔의 상처를 씻어주었다. 밤에 작은 펜션에서 그들은 서로의 몸을 나누었다. 리린의 입술이 리솔의 목덜미를 스치자 리솔은 속삭였다. 리나, 영원히 함께해. 그들의 사랑은 파도처럼 밀려왔다 갔다. 하지만 현실은 제주 바다만큼 따뜻하지 않았다. 돌아온 서울에서 리솔은 회사에서 해고 통보를 받았다. 솔씨, 내 사생활이 회사 이미지에 안 좋아. 상부짓이야. 리솔은 충격에 빠졌다. 동성애 때문에? 그녀는 항의했지만 소용없었다. 실직의 고통이 그녀를 짓눌렀다. 리리는 카페에서 일하며 리솔을 지탱했다. 새 일자리 찾자. 함께 하지만 리솔의 자존감은 바닥으로 떨어졌다. 그때 반전이 일어났다. 할머니의 유언장이 도착했다. 변호사를 통해 온 편지였다. 소라, 할미가 남긴 거야. 읽어봐. 리솔은 떨리는 손으로 펼쳤다. 할머니의 글씨. 내 손녀 리솔에게. 내가 사랑하는 대로 살아라. 가족은 내가 행복할 때 비로소 가족이다. 이 집 시골의 작은 한옥을 내게 물려준다. 리린과 함께 살아라. 할미는 축복해. 리솔의 눈물이 편지를 적셨다. 할머니는 알고 있었다. 그녀의 사랑을. 리솔은 가족에게 유언장을 보여주었다. 집으로 내려간 그녀는 아버지 앞에 섰다. 아빠, 할머니가 이렇게 말씀하셨어요.
아버지는 편지를 읽고 침묵했다. 어머니는 울었다. 할머니가. 왜? 리솔은 말했다. 할머니는 이해하셨어요. 진짜 사랑을 그날 가족 회의가 열렸다. 사촌들은 동요했다. 누나가 말했다. 소리, 내가. 그래도 가족이야. 하지만 아버지는 고집을 꺾지 않았다. 그 집은 팔아. 내 치료비로 써? 충돌이 시작되었다. 리솔은 집을 지키기로 결심했다. 변호사와 상담하며 할머니의 유언을 주장했다. 가족과의 법적 싸움. 한국의 전통 가족법이 그녀를 시험했다. 리리는 곁에서 지켰다. 소라, 포기 마. 이건 내 권리야. 그들의 사랑은 더 단단해졌다. 밤마다 리솔은 리린의 가슴에 기대어 속을 털어놓았다. 리나, 무섭지만 후회 안 해. 여름이 다가왔다. 더위 속에서 재판이 열렸다. 법정에서 리솔은 증언했다. 할머니는 제 파트너 리린 씨를 사랑하셨어요. 그 집은 우리 추억의 장소예요. 아버지의 변호사는 공격했다. 이건 가족 분열이야. 동성관계는 비정상, 판사는 침묵했다. 한국의 법은 아직 동성 결혼을 인정하지 않았다. 하지만 유언은 유언이었다. 판결은 리솔의 승리. 집은 그녀의 것이 되었다. 기뻐하는 리솔에게 배신의 그림자가 드리웠다. 사촌 누나가 몰래 리린의 과거를 파헤쳤다. 리린의 전 연인 남자과의 이별 이유. 리니가 바람 피웠대. 소리, 속지마. 누나의 속삭임이 리솔의 귀에 들어왔다. 의심의 씨앗이 싹 텄다. 리솔은 리린에게 물었다. 리나, 내 과거. 진짜야? 리린의 눈에 눈물이 고였다. 소라, 그건 오래전 일이야. 난 너만 사랑해. 하지만 리솔의 마음은 흔들렸다. 가족의 압박, 실직의 고통 속에서 그녀는 리린을 의심하기 시작했다. 의심은 독처럼 리솔의 마음을 갉아먹었다. 리린의 전 연인에 대한 소문, 누나의 말. 리니가 너 이용하는 거야? 돈 때문에. 리솔은 그 말을 부정하려 했지만 밤에 혼자 누워 리린의 잠든 얼굴을 볼 때마다 불안이 피어났다. 리나, 나한테 숨긴 거 없어. 리린은 당황했다. 소라, 왜 그래? 믿어줘. 그들의 대화는 날카로워졌다. 키스는 덜 뜨거워졌다. 사랑의 균열이 생겼다. 가을이 다시 왔다. 리솔과 리리는 할머니의 집으로 이사했다. 시골 한옥, 할머니의 추억이 스며든 곳, 정원을 가꾸며 그들은 다시 가까워지려 애썼다. 소라, 여기서 새 출발하자. 리린이 제안했다. 그들은 마을 사람들과 어울렸다. 한국 시골의 따뜻함이 그들을 감쌌다. 이웃 할머니가 김치를 가져다주며 말했다. 젊은이들, 행복하게 살아라. 요즘 세상은 변했어. 리솔은 미소 지었다. 어쩌면 여기서 가족을 만들 수 있을까? 하지만 가족의 그림자는 길었다. 아버지의 병세가 악화되었다. 소라, 와서 봐. 어머니의 전화. 리솔은 리린을 데리고 병원으로 갔다. 아버지는 쇠약해진 몸으로 리솔을 보았다. 내가 그 여자 데리고 왔어. 리린은 고개를 숙였다. 아버지는 한숨을 쉬었다. 소라, 미안해. 내가 잘못했어. 그 말은 리솔을 놀라게 했다. 아버지의 눈에 후회가 스쳤다. 할머니 말씀대로. 내가 행복하면 돼. 리솔은 울었다. 아빠, 그 순간 화해의 문이 열렸다. 리리는 아버지의 손을 잡았다. 아저씨, 소리를 아껴주세요. 제가 지킬게요. 아버지는 고개를 끄덕였다. 병실 밖에서 어머니가 리솔을 안았다. 소라, 용서해. 엄마가 무서웠어. 집안 망신이. 리솔은 말했다. 엄마, 사랑은 망신이 아니에요. 할머니가 가르쳐 주셨어요. 가족의 태도가 변했다. 사촌 누나조차 사과했다. 미안해, 소리.
내가 잘못 말했어. 배신의 의심은 여전했다. 리솔은 몰래 리린의 전 연인을 찾아갔다. 서울의 작은 바에서 만난 그는 웃었다. 린이. 그녀는 바람 안 피웠어. 우리가 헤어진 건 그녀가 나를 사랑하지 않았으니까. 솔이 너처럼 리솔은 충격받았다. 누나의 거짓말. 왜? 돌아와 리린에게 물었다. 누나가. 왜 그랬을까? 리린은 안아주었다. 솔아, 가족의 두려움 때문이야. 하지만 우리는 이겼어. 고조가 왔다. 아버지의 장례식. 이번에는 리솔이 중심에 섰다. 가족들이 모인 집에서 그녀는 리린의 손을 잡고 섰다. 이분이 제 파트너예요. 할머니처럼 우리를 축복해주세요. 가족들은 침묵했다. 하지만 사촌 동생이 먼저 박수를 쳤다. 언니, 축하해. 방안이 웃음으로 가득 찼다. 아버지의 영정 앞에서 리솔은 속삭였다. 아빠, 감사해요. 하지만 배신의 진짜 얼굴이 드러났다. 누나가 몰래 리솔의 회사에 편지를 보냈었다. 해고의 원인. 리솔은 분노했다. 언니, 왜? 누나는 울었다. 내가 우리 가족을 망친다고 생각했어? 미안해. 리솔은 용서했다. 언니, 사랑은 망치지 않아. 치유해. 겨울이 다시 찾아왔다. 할머니의 집에서 보낸 첫 겨울. 리솔과 리리는 난로 앞에서 찐 고구마를 먹으며 이야기를 나눴다. 솔아, 우리 결혼하자. 법이 없어도 우리식으로 리린의 제안에 리솔은 눈물을 글썽였다. 그들은 마을 신당에서 간단한 의식을 올렸다. 하얀 한복을 입고 이웃들이 증인. 영원히 함께 그들의 맹세는 눈 내리는 산에 메아리 쳤다. 리솔은 새 일자리를 찾았다. 프리랜서 마케터로 서울과 시골을 오가며 리린의 카페는 번창했다. 제주 스타일 빵집으로 유명해졌다. 그들의 삶은 안정되었다. 하지만 사회의 시선은 여전했다. 마을 어귀에서 속삭임이 들렸다. 저 집 젊은이들, 이상해. 리솔은 상처받았지만 리린이 말했다. 무시해. 우리는 우리야. 충돌의 절정은 마을 축제에서 왔다. 추석을 앞둔 가을, 가족들이 모였다. 아버지의 기일, 리솔의 가족과 리린의 제주 가족이 만났다. 어머니가 리린의 어머니를 맞이했다. 어서 오세요. 우리 며느리처럼. 그 말에 모두 웃었다. 하지만 누나의 남편이 술에 취해 소리쳤다. 이게 무슨 가족이야? 여자가 여자랑. 역겨워. 방안이 얼어붙었다. 리솔은 일어났다. 형님, 당신의 사랑은 어떤가요? 진짜인가요? 그녀의 말은 날카로웠다. 남편은 부끄러워 물러났다. 그날 밤, 리솔과 리리는 정원에서 별을 보았다. 리나, 고마워. 내가 있어서 버텼어. 리리는 키스했다. 솔아, 우리 아이 낳을까? 입양으로 꿈같은 이야기. 한국의 법은 아직 멀었지만 희망이었다. 반년 후, 리솔은 임신 소식을 들었다. 아니, 입양 절차. 작은 고아원 아이, 6살 소녀. 엄마들, 저 데려가요. 아이의 말에 리솔의 가슴이 벅찼다. 가족들은 축하했다. 어머니가 말했다. 손녀가 생겼네. 할머니가 좋아하시겠어? 하지만 비극의 그림자가 드리웠다. 리린의 병, 갑작스러운 진단, 유방암 초기. 리솔은 무너졌다. 리나, 왜? 병원에서. 리린은 미소 지었다. 솔아, 치료할게. 우리 가족 지켜야지. 화학요법의 고통 속에서 리린의 머리카락이 빠졌다. 리솔은 매일 병실을 지켰다. 리나, 포기마. 할머니처럼 강해. 가족들이 모였다. 어머니가 리린의 손을 잡았다. 리나, 우리 딸이야. 그들의 지지가 리린의 힘이었다. 치료는 성공적이었다.
리린이 퇴원한 날 마을이 환호했다. 봄이 다시 피어났다. 리린의 회복과 함께 그들의 삶은 꽃 피었다. 입양한 아이, 지은이는 집을 밝혀주었다. 엄마, 솔엄마, 아이의 웃음소리가 한옥을 가득 채웠다. 리솔과 리린은 교대로 아이를 돌보며 사랑을 키웠다. 마을 사람들은 그들을 행복한 가족으로 불렀다. 한국 시골의 변화, 작은 물결. 가족 제회가 열렸다. 할머니 기일에 모두가 모였다. 빈관이 놓였던 그 집에서 리솔은 리린의 손을 잡고 섰다. 할머니, 보세요. 저희 가족이에요. 어머니가 눈물을 닦았다. 소라, 내가 옳았어. 사촌 누나는 지은이를 안고 웃었다. 조카, 예쁜애, 과거의 상처가 치유되었다. 리솔은 책을 썼다. 빈관의 속삭임 그녀의 이야기. 출간되자 한국 사회에 파문을 일으켰다. 인터뷰에서 리솔은 말했다. 사랑은 혈연이 아니에요. 선택이에요. 할머니가 가르쳐 주셨어요. 책은 베스트셀러가 되었다. LGBT 커뮤니티에서 그녀는 아이콘이 되었다. 리린과 리솔은 제주로 여행 갔다. 바다 앞에서 그들은 다시 맹세했다. 영원히 아이 지은이가 손을 잡았다. 엄마들, 사랑해. 그들의 사랑은 이제 완성되었다. 한국의 보수적인 사회 속에서 그들은 빛이 되었다. 빈관은 더 이상 비어있지 않았다. 그 안에는 용서, 수용, 사랑의 이야기로 가득 찼다. 리솔은 창밖을 보며 미소 지었다. 할머니, 감사해요. 세상은 변하고 있었다. 천천히, 하지만 확실히.